హాయ్ అమ్మా, అందరు బాగున్నారా? ఎలా ఉన్నారు అందరు? ఇప్పుడు పిల్లలు స్కూల్ స్టార్ట్ అయ్యాయి కదా. పిల్లలకు స్కూల్ స్టార్ట్ అయిన నుంచి వర్షాలు కూడా స్టార్ట్ అయ్యాయి. దానికి సంబంధించినది జలుబు దగ్గుకు సంబంధించినది ఒక మంచి మన ఇంటి చిట్కా చెప్తానండి. పిల్లలకు పెద్దలకు అందరికీ ఉపయోగపడేది. ఏం లేదండి, కొంచెం మిరియాలు తీసుకోవాలి. ఈ మిరియాలు మెత్తగా నూరేసుకోవాలి రోట్లో. ఇది మెత్తగా పొడి అయిపోయింది కదండి. రోట్లు అప్పుడప్పుడు దంచేసుకుంటే మంచి పవర్ ఘాటు ఉంటుంది. ఇది పెద్దలకు. ఇది పెద్దలకండి. కొద్దిగా పసుపు అండి, కొంచెం ఒక చిటికెడు పసుపు. తర్వాత కొద్దిగా మిరియాల పొడి అండి, కొద్దిగా మిరియాల పొడి పెద్దలకు. పిల్లలకేమో ఒట్టి పసుపే చాలండి. వేడి పాలు, పసుపు పిల్లలకి కొద్దిగా చిటికెడు పసుపు. తర్వాత ఏంటంటే వేడి పాలు అండి, వేడివేడిగా పాలు. ఈ పసుపు మిరియాలు వేసినట్టువేమో పెద్దలు తాగొచ్చండి. ఘాటు ఉంటుంది కొంచెము, గొంతు కూడా ఫ్రీ అయిపోతుంది. జలుబు దగ్గు అన్నీ తగ్గుతాయి. వర్షాలకు తడిచేసి వస్తుంటారు కదా ఇంటికి. పిల్లలకేమో వేడి పాలలో పసుపు ఒక్కటి వేసాను. లేదు ఇలా తాగలేరు అనుకుంటే కొంచెం బెల్లం ముక్క అయినా వేయచ్చు, కొంచెం పంచదార వేసి ఇచ్చేయండి పిల్లలకి. అట్లా 2 పూట్లు ఇచ్చారనుకో జలుబు దగ్గనే తగ్గుతుంది, మంచిగా నిద్ర కూడా పడుతుంది. ఒకసారి ఈ వీడియో మీకు ఉపయోగపడుతుందంటే ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి, ఒక లైక్ కూడా కొట్టండి. ఓకే ఫ్రెండ్స్, బాయ్.